สวัสดีค่ะสวัสดีค่ะคุณผู้ชมยินดีต้อนรับเข้าสู่หนังหน้าโรงค่ะคุณผู้ชมขาวันนี้เรามาอยู่กันที่ช่วง2021เป็นแบบว่าร็อกสมาชิกอินทูวันคนสุดท้ายแล้วใช่ค่ะนั่นก็คือ AK หลิวจางหลิวจางนะคะหลิวจางซึ่งก็มีแค่2อันมีแค่2ร็อกมาแบบใจมากรวดเร็วตอนรู้จำนวนรวดเร็วว่องไวนะครับนั่นแหละเดี๋ยวไปดูกันเนาะว่าร็อกอันที่เป็นแรอันนี้เพราะว่าหายากเหลือเกินนะครับจะเกี่ยวกับอะไรกันครับไปค่ะ AK 的大岛日记所以说 AK 帮那么多人拍过大岛日记了终于轮到小爷自己拍ร็อกของตัวเองแล้วนะครับ我自己大岛日记都有哪些设计哪些方案吗哦，来了。bot K， 就知道咱们大老师今天要拍东西。上拍了。OK， 老板，今天为了我们这个大老日记的拍摄，我准备了几个很好的方案。来，第一个方案是颜值。哦。你吗？你吗？你吗？颜值方案先 pass 掉，我们应该有其他的东西可以打动别人。方案二，我们展示一下自己的房间。大家都知道 AK 是个爱整洁的孩子，我同意你的观点。林默那个 vlog 里面可能会显得有点乱。哇，床上放这个东西，我也是醉了吧？太乱了，抓狂魔了。不可以，不可以，不可以拍。我操，这是个什么东西啊？这话糟糕！真的都是一些误会，到处一些误会，好吗？随时随地等待着被你们检验。干嘛？来，我们看一下你的宿舍。嘿，小兄弟，之前都是一些误会。走吧，出去玩了吗？我的柜子就不用看了吧？哎，等一下，等一下，等一下，算了，没有的事。走。我来干净了。定个什么方案？定这种方案之前，你不要自己把柜子整理一下吗？这样不要很丢脸吗？真是的。还有什么其他的给我看，很快的。虽然有点垮，没事。我们大岛日记怎么样也算是一个日记嘛，就要凸显日记的感觉。所以我提出我的方案三：有声日记。AK 的大岛日记。吵死了！我才不要用这个喇叭，不过这喇叭还挺有意思的。然后我们来看看这个空无一人的餐厅。下午3点钟的餐厅大闹吗？我在想什么？我为什么要走到餐厅里来？哎，这里有个番茄，这个番茄能吃吗？你们觉得？喂，好好吃。喂，我的有声大岛日记宣布结束，不会再写第二次了，太垮。拜拜。咱们这个男团节目还是需要体现一些什么团队啊之类的东西，有没有这方面的？啊，有男团的感觉是吧？好，我懂。继续说。那我们就有点团队的那种感觉，游戏王者，让我叫上我们封顶的几个小伙伴，喂，杨相，可惜你们老师今天不在，我没去下面。那个人名放在这里。好，小凯，哦，龙露啊，对呀，啊，你该记封顶啊。你是什么？我要看一下。罗燕，啊，不好意思，等一下，我等一下。啊，别管怎么讲。Oh my god! Oh my god! 不好意思，我刚说出来了。哦，你录。猜这上面是谁？我要干他老婆！哎呀，这个牌好啊。喂，亚妈。不搞，进过一班没？进过。我跟奥斯卡之间是不是跟我的关系更好 ？Yes。Mika King。เป็นมีมตลอดชีวิตอะ这个人是不是跟我一个宿舍的不是跳舞强吗是这人唱的强不强口秀唱没唱 rise 没有这人傻不傻傻我扎了没功有谁唱跳的好但是又很傻的吗我没见我说这个人创造营真的见过他的营真的那太久了那太久了这是什么吗熟是中顶队的吗是一下就队友帮我那个 hook 吗哈哈哈哈哈！我知道，你都知道了，不知道 ，AK 有什么好说的？对吧？看起来是第一个赢了。他猜的那我跟他行，这个律师我和他接触的不够吗？不太多，那一楼去了，三楼去了。
你只能给我们一个 yes or no 的问题。国内学员吗？是，是国内学员。是国内的吗？不是，不是。啊不是，算是。哎，我告诉你，更糙。我这猜得到。学员吗？我是一位学员。真的是，我看着我完全买。奥斯卡，我这里赢家，你让那个奥斯卡来。เด็กยักษ์เด็กยักษ์เขาเล่นข้างหลัง。我是红的吗？这个。那 AK 再进来。这他不爱呀。连我都不知道给他们 AK 啊。奥斯卡，就是你赢了，你选一个你觉得比较正常的。哎妈呀，我选这个吧。太油腻了，太油腻了啊！对不起。有团的味儿，但是觉得你可以再展示唱一唱。妈，数鸭子你会唱吗？崔老板，你可能忘记了，那首是酷炫风格，就大家都知道我是。让你唱你就给我唱好不好？门前大桥下有过一群鸭，快来快来数一数，二四六七八，咕嘎咕嘎，不可能，不行了，就到这个程度就行了，别为难我了啊！那我们就再加上下一个方案吧，方案六，我们来个豪华大基座，我也想来一个007轰炸飞机、导弹、宇宙大爆炸，大佬日记，人家不缺这小钱吧？打造一场大佬日记最强的视频。โอ้โอ้ว้าวกินสกินหนึ่งไม่กินด้วย这个还可以，还有没有其他的方案？方案七，舞蹈达人。毕竟你们作为一个海花岛小精灵，还是接受过一些培训的。丽文老师，赞助老师，请教我舞蹈吧。哇，有红的干的。红的有氧没有被带的。有氧没真的有氧，把这些拉出去氧吧，根本叫不行。你是长青面筋。你可别洗呢。你可以把路。你可以把路。阿赞。老师。Enjoy。再卖一下秀。练串。พี่หวานพี่หวานคือสองคนนี้จะต้องไปอยู่ในบล็อกของทุกคนนะเป็นคนที่เพิ่งพาใส่ได้เขาเหมือนเขามีความสุขที่ได้สอนอ่ะสองคนนี้ลิกกี้ลิกแก่ pressure ผมเรียกว่าแกล้งจะที่ไหนไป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 不错不错不错，舞蹈实力现在已经达到一个惊人的地步，这次的体验还可以。好嘞，老板，下次一定拿出更好的方案。OK， 散会。好嘞，老板慢走，慢走，这边走，这边走。然后我想说一些话，我其实不太在意别人怎么看我，我还是比较在意你们会怎么看我，支持我的创始人是怎么样看我的。我会比较担心你们觉得我变成一个很在乎一些其他东西的人。我除了变得喜欢上男团以外，什么其实都没有变。像《封顶》这首歌是一个人无论如何都唱不下来的，我想要以一个男团的一个方式去呈现自己的音乐。如果有一天，就是我很强。我强大到可以让这个世界上就是更多更多的人去支持我的话，那每一个需要支持我的人就出一点点力就够我成团了。我觉得这就是我现在的目标，我会做得更好，这是我想对的。我们 l a 各位子弹们，小六跟孙楚看 ，Love you 少。干嘛？我柜子就不用看了。真傻不傻？傻。และนี่ก็คือวอล์กเดียวที่มีจริงๆใช่แต่ป้าพ่ออีกอันนึงเป็นวันประกาศผลนะมันเป็นวันเซเลบริตเรากำลังจะจบวอล์กของ Into One ไปแล้วนะคะ
ในอีก5นาทีนี้ใช่ค่ะซึ่งเราก็ใช้เวลากันมา1ปีเออโอ้ยนะฮะเนี่ยตอกย้ำนี่อันดับที่11ณเวลานั้นน่ะไม่รู้เลยว่าแต่ละคนคิดอะไรกันอยู่นะตอนนั้นคือเราดูสดอุ๊ติแล้วภาวนาอย่างเดียวว่าอย่ากระตกนะใช่เพราะกระตกเหลือเกินตอนนั้นน่ะเอออันดับที่11คนสุดท้ายที่ได้เข้าไปเป็นอีทูวัน接下来可以用音乐替我说话让我的创始人们แล้วเหมือนปีนี้ไม่รู้ปีอื่นทำแบบไหนนะแต่ว่าปีนี้เขาประกาศอันที่11อ่ะไม่ใช่คนสุดท้ายไม่ใช่คนสุดท้ายอ่ะมึงเข้าใจป่ะคือแล้วแบบข้างหน้ากูรู้อยู่แล้วว่าใครได้ที่เท่าไหร่บ้างอ่ะโอ陪着我们的团队继续往上走谢谢恭喜你อลังการดีเนาะกูชอบอ่ะยืนบนน้ำนะโว้ไรส์อ้าก้องเก่งเซียวอี้โอ้จะร้องอีดอกต้องรับผู้แทนจะร้องอ่ะ如果是你不是那十一，他是十一，你肯定哭得跟个鸭子一样。他为什么不哭？因为他叫王志雄，他不是熊。他要找老友。加油，熊哥！加油，熊哥！熊哥，那就再拥抱一个。啊！คือ AK เป็นฟีลว่า41คนเป็นของคุณอะไรเงี้ย AK อ่ะไม่พูดก็เข้าใจทั้งหมดไม่ห้ามไม่เป็นไรมันดีเซิร์ฟแล้วใช่หนูเหมาะแล้วลูกหนูเหมาะแล้วกูอยู่อย่างกูไม่สามารถมองพี่เขาได้กูจะร้องไห้มึงเป็นตัวแทนแห่งแบบพี่เนาะแห่งพี่อ่ะมึงเออแล้วมาด้วยกันน่ะกับ AK น่ะAK หนูเหมาะแล้วลูกเขาจะ3个终点好了然后我的愿望也都满足了希望他们三个就来着，405，405，叔叔，那边是啥歌？Hello AK，还是你可以重返，作为你想做的事。龙恒，东北边呐，就是超一个人，东北边呐。顶的，塞沙，黄昏。经常说 rap 应该很费嘴，所以就是又有点忐忑，有点紧张，就是又开心，开心就又有点压力。现在开始，能不能做好呢？西平出来，这是个又是个风暴中心的位置。带着贞子来了，又叫带着贞子。不如啊，快出风啊，难吗？快点吧，我们出来挑战。คือเด็กฝึกเองก็รู้ว่าเป็นอันดับที่อันตรายเป็นอันดับที่แบบว่าอยู่ท่ามกลางพายุอีกเพราะว่ามีข้อพิพาทอย่างเยอะแยะมากมายอะไรเงี้ยตอนแรกเราก็คิดว่าเด็กฝึกไม่น่าจะรู้หรอกผู้เข้าแข่งขันไม่น่าจะรู้หรอกแต่ผู้เข้าแข่งขันก็คือรู้เต็มอกเพราะดูมาทุกปีเออมันมีทุกปีคืออันดับสุดท้ายมันคืออันดับของแห่งความพิพาทเพราะว่ามันมันจะมีคนที่แบบมันแข่งเข้ามาใช่เป็นฟีลแบบว่าอุ้ยทำไมคนนั้นไม่ได้คนนี้เป็นอันดับที่แบบว่าไม่สบายใจอ่ะเป็นอันดับที่ไม่สบายใจจริงๆเว้ยเพราะว่าแบบอีกแค่คนเดียวอ่ะเข้าใจปะมันเข้าใจอีกแค่คนเดียวปะสิบอันดับที่12อ่ะมันอีกแค่คนเดียวเท่านั้นน่ะเออเพราะยังไงก็ตามมันเป็นอันดับที่ท่ามกลางพายุที่ AK บอกอืมคือแบบ AK ก็ดูแบบดีใจไม่สุดนะเดินไปหาใครก็ไม่มีฟิลดีใจอ่ะเรายังไม่เห็นว่าเขาดีใจเลยนะที่เขาได้เดบิวต์เนี่ยมันเป็นฟิลแบบว่าแบบเหมือนขอบคุณแฟนคลับมากกว่าน่าเห็นใจนะเว้ยเป็นคนที่แบบว่าน่าจะรู้สึกแบบหน่วงที่สุดแล้วในวันนั้นอะใช่ AK เป็นคนแบบ AK เป็นคนคิดเอาใจใส่เพื่อนอยู่แล้วแล้วแบบว่าอันนี้แบบไม่ได้อยากย้อนเลยอะแต่แบบเขาแหละกำลังทำความเข้าอกเข้าใจ AK อยู่ว่า AK จะต้องแบกรับแบบความรู้สึกแบบแล้วมึงใจร้ายนะมึงถ่ายทั้งเคอร์วีทั้ง AK ภายในวันเดียวกันมันต่อกันเนาะมันเซอร์ของคุณแล้วศิลปินเดียวค่ะยูสิกับฟงโตซุนชิงเว่ยเซอร์ได้เจนซ์来了又叫带着贞子走โอ้นำข้อพิพาทมาด้วยก็คือต้องนำข้อพิพาทไปด้วยเหมือน AK เองก็คือนำข้อพิพาทมาตั้งแต่ตอนออดิชั่นแล้วก็เลยว่าตั้งแต่ตอนนั้นแล้วเขาก็มีข้อพิพาทส่วนตัวของเขาอยู่แล้วแล้วตอนนี้ก็คือยังมีข้อพิพาทอีกขนาดได้เดบิวต์แล้วอ่ะเออชีวิตเต็มไปด้วยความท้าทายไม่ใช่หรอโอ้สู้ๆลูกน้องดูเหนื่อยมากเลยน้องหลวงGo that way, go that way, boys, boys, boys. Go that way, go that way. Go that way. ที่แปลทุกภาษาให้ทุกคนแน่โอ้แน่แน่ที่มาเรื่องนี้เนี่ยคืออะไรสักอ๋อภาษาญี่ปุ่นหนึ่ง
できるあれずっとあげたい見つかってないだってあれをめっちゃあげりたいリキーดูเป็นแบบอาจารย์จริงๆอ่ะ Yo, 大家好，这里是 Into One A。那拉曼路，大家从我的舞台和其他的音乐开启新篇章了。说实话，你们把我送进这个沉船位，我真的太开心了。但是当时站上去的时候，还是有很多很多的紧张。你得到一个一直自己想要的生活的时候，你会发现那个东西很新，对你来说，你不知道未来会。我歪呀，变成我歪呀。一年前，我考研怕啥？得来怕啥？还在那里。一个普普通。ไม่ธรรมดาอยู่แล้วเนี่ยการที่จะพูดว่ากันแล้วพูดแบบพูดไม่หมดบทอ่ะเข้าใจป่ะคิดได้เรื่อยๆอ่ะเราก็รู้จักว่าจะทํายังไงถ้ามี rap เขียน歌 diss ว่า说别急2年后你要成团了然后对我来说整个โอ้ยแต่แอบหอมมากใช่ๆตัว地方对我来说是หอมหอมรถการีน่าตอบชิบหาย并不是说就是每天真的都是有8 9小时给你用来练习了โอ้2 8 9ชั่วโมง拍摄中我们就是穿插。加空气，灯没关啊，门。下面都得从你睡眠时间里扣。拿到手机后，会第一个跟谁联络？肯定跟卫士。我比做的有了呢。就是兄弟们等我吧。太累啊！这两年内，我肯定是全心全意，就要把咱们 Into One 这个团做好，因为我希望整个团的音乐好，而不是我要展现自己的个人实力。这是我对男团的理解。第一次走花路的感受是什么？看到你们给我做的花墙，就还挺好玩。最开始我只看到花，然后后面看到，哎，居然有。走回来的时候啊，这是鸭子的形状啊，哦，真的哎，这个是鸭子的形状，天哪，你们太有心了，就是虽然你们知道我并不是很喜欢鸭这个外号，不能说不喜欢吧，就是最开始是很抗拒的，但看到你们这么喜欢，我也抗拒不起来了，那就给你们叫。给大家看一下，这就是马即将就要离开的405宿舍。虽然就是真的就是很不想给你们看，但是给你们看一眼。大家都准备要搬到新的地方了，我们有宿舍，有大房子，听说住宿条件特别好，然后很期待。一个人都没有空房间，然后就是鱼羊被我拿下来了。鱼羊，我刚指的鱼羊是那个烤脚的那个棍子，我会把它放在鱼羊的床上，有时候还会跟他打个招呼，就是好像鱼羊还在一样的。AK 大小日记总有两个，没想到第二个就是结束了。AK 菩萨啥内容？感谢一下我的创始人们，希望你们能够监督我做出更好的音乐。然后我觉得严格的粉丝会让我变得更加的优秀，希望你们也不要一股脑的夸我，能够给到我真实的建议。哦，大陆，谢谢你们。我是 Into One， AK 刘长。We are Into One。希望接下来可以用音乐替我说话，让我的创始人们监督我，陪着我们的团队继续往上走。带真知来的，就叫带真知。加油 AK！ 加油 AK！ 加油 AK！ 加油！อันนี้คือจบบริบูรณ์ที่จบบริบูรณ์จริงๆนะใช่เพราะว่าเป็นบล็อกสุดท้ายเนี่ยเป็นบล็อกสุดท้ายของของคอนเทนต์บล็อกช่วงแล้วด้วยเนี่ยไม่มีต่อแล้วเนี่ยอันนี้คือแบบว่าเป็นบล็อกสุดท้ายจริงๆเออของแบบว่าเพลย์ลิสต์นี้อะไรอย่างงี้ของเพลย์ลิสต์ช่วง2021บล็อกใน VTV ใช่เออก็คือ AK มาปิดจบอย่างสวยงามนะทุกคนเหมือนที่ผ่านมาเราเลี้ยงใจเราเหมือนกันเนาะหมายความว่าแบบเราพยายามพยายามมาถ่ายแบบเอ้ยเดือนละคนอะไรอย่างเพื่อแบบว่าเออ2เดือนคนอะไรอย่างนานๆอะไรอย่างเงี้ยเพื่อแบบเลี้ยงหล่อเลี้ยงจิตใจอะไรเงี้ยแต่พออันนี้มันก็แอบแบบใจหายใจแป้วเออมันใจหายนิดๆเหมือนกันเลยตามที่รายการนำเสนอมาอะไรเงี้ยก็คือดูเป็นคนที่แบบว่าตอนแรกก็คือแบบว่าฉันจะไม่ใช่สายบอยแบนด์แน่นอนอะไรเงี้ยแต่พอวันดีคืนดี AK มาสายนี้แล้ว AK ก็พิสูจน์ให้เห็นว่าเขาสมควรใช่เขาอัพใช่เขาอัพเขาอภิเชษเขาซาบซึ้งกับสิ่งนี้กับการเป็นบอยแบนด์แล้วเขาทำได้แล้วเขาเป็นคนหนึ่งที่ตั้งใจไม่น้อยกว่าคนอื่นเลยเออผลงานในปัจจุบันน่ะมันทำให้เขาน่าเอ็นดูเว้ยมันทำให้ทุกมันทำให้ครูคนอ่ะค่อยๆแบบค่อยๆหลงรัก AK เข้าใจปะเออ AK เป็นคนหนึ่งที่แบบว่าเราเห็นแล้วเรารู้สึกว่าเอ้ยสบายใจจังเลยเออน้องคนนี้ดูแบบว่าน่าเอ็นดูเราเห็นหลายๆคนในไทยอ่ะเมน AK เยอะมากใช่ๆช่องรีแอคชั่นช่องอื่นเนี่ยก็มี AK เป็นเมนกันเยอะมากเพราะสิ่งที่ AK นำเสนอออกมามันคือความจริงใจเว้ยใช่คือมันพิสูจน์ให้เห็นนะเออว่าแบบว่าเขาดีอ่ะเขาดีมากอ่ะเออแล้วมันเห็นเป็นรูปเป็นร่างจริงๆอะไรเงี้ยแล้วแบบสำหรับเรารู้สึกว่า AK ไม่ใช่คนที่แบบจะเดินไปหน้ากล้องใครแล้วแบบเฮ้นึกออกไหมสำหรับเรานะเท่าที่เราดูมาอะไรเงี้ย AK จะเป็นคนที่แบบเหมือนต้องคิดมาให้มากๆก่อนที่จะเข้าไปสนิทกับใครหรือเข้าไปเล่นอะไรกับใครเรารู้สึกว่า AK เป็นคนที่ระวังมากแต่พอเขาสนิทกับใครเนี่ยคือเราจะรู้เลยเขาก็จะค่อนข้างแบบคุยอะไรเงี้ยแล้วก็แบบ
ทุกครั้งทุกวอล์กแทบจะทุกอย่างที่เป็นคอนเทนต์ของ Into One เอ้ยของช่วงเราจะเห็น AK คอยช่วยคนอื่นอยู่ตลอดเวลาใช่ไม่ว่ากล้องจะจับหรือไม่นึกออกไหมไม่ว่ากล้องจะตั้งใจมาจับหรือไม่เราจะเห็น AK พยายามคุยกับลิกกี้คุยกับซานตะหรือคุยกับเด็กฝึกคนอื่นที่ไม่เข้าใจภาษาจีนไม่ต้องไปรักเขาขนาดนั้นก็ได้แต่ว่าใจดีกับเขาหน่อยแค่นั้นเลยคือมันเปลี่ยนไปหมดแล้วเนาะน้องก็โตขึ้นแล้วแล้วก็อีกเหตุผลนึงที่ดูจะสนิทกับลินโม่ก็คิดว่าลินโม่น่าจะเป็นคนที่แบบว่าอยู่ด้วยแล้วสบายใจจริงๆน้องแบบไม่คิดอะไรอ่ะนั่นแหละค่ะฝากติดตามด้วยละกันนะคะใครที่ยังไม่ได้ดูบล็อกนะคะก็สามารถไปดูได้ใน VTV ตอนนี้เราก็เรียกได้ว่าเป็น EP สุดท้ายแล้วของคอนเทนต์นี้ใช่สำหรับสมาชิก Into One นะครับใช่ค่ะก็ฝากไว้ด้วยละกันสำหรับช่วง2021บล็อกนะคะสามารถดูได้ในVTV ค่ะแล้วก็ฝากติดตามคอนเทนต์อื่นๆของหนังหน้าโรงด้วยนะคะด้วยการติดตามหนังหน้าโรงในทุกช่องทางค่ะและอย่าลืมกดไลค์กดแชร์กด Subscribe และสำคัญที่สุดคือกดกระดิ่งสำหรับวันนี้สวัสดีค่ะบ๊ายบาย